ইয়াল্লা, তুমি ইনো আইছো কেনে? তুমারে আমি না দেখিয়া থাকতে পারাম না, এর লাগি এক নজর দেখার লাগি আইছি। ইতা কিতা কও তুমি? আমি হাছাউ কইরাম। এরে, চলো না কেনে ঘরো, তুমি আমারে তুরা ভালোবাসা দিবায়। বিপদো পড়ার আগে হকলইন তনে ভাগো। কেনে ভাগতাম? আরে তুমি বুঝো না কেনে, তাইন ঘরো। তে অইলে তুমি আমারে আইজ ভালোবাসা দিতায় না? অখন তুমি ইনতনে যাও। ঠিক আছে, ভালা থাকো, যাইরাম গিয়া। আইজ আল্লায় আমারে বিপদ থাকি রক্ষা করছইন। আরিফ ভাই, সব দেখছি আমি। কিতা দেখছস? তুমি বক্কর ভাইর বউর লগে। ও আচ্ছা, অউ কথা নি। ওই। হুন বে কিম্মত আলী, আমি বক্কর ভাইর বউর গেছে তুরা টেকা পাইতাম। বুঝছি, টেকা নিতে আইছো। ওই, ওই, চল অখন, দুবাই আটি আটি মাতমুনে। জোরে শ্বাস নেন, জোরে শ্বাস নেন। উঠে যাও। ডাক্তার সাব, আমার সমস্যাটা কি? খালি পেটে বেদনা করে, খালি পেটে বেদনা। দিলাম ঔষধ, চিন্তার কুনু কারণ নাই। সমস্যাটা কিতা কইন তে? সমস্যা কুনতা না, পেটর ভিতরে গ্যাসে বাসা বান্ধি গেছে। গ্যাস্ট্রিকের ওষুধ তো বউত খাইছি, কুনতাই তো কাম অইলো না। আমি অখন তুমারে ভালা ঔষধ দিরাম, চিন্তা করিও না, কমি যাইবো। ঠিক আছে, দেউক্কা। 200 টেকা রাখুন। ও ভাতিজা, আমার ভিজিট অইলো 600 টেকা, দেশো লকডাউন, আর তুমি দিরায় 500 টেকা, এর বাদে করে আর 200 টেকা দিলাইতাম। আবার যখন আইবা, তখন কনসিডার করমুনে। ইয়া আল্লাহ, মাসো দুইবার আই আপনার কাছে, অখন তো আপনে কনসিডার করি রাখতা। স্যার, রোগী সিরিয়াল নম্বর তাড়াতাড়ি শেষ করি লউক্কা। যাও রে বা, তুমি আমারে বিপদো ফালাইছো। তুমি আমার নিয়মিত রুগী, অখন অউ 100 টেকা নেওগি। যাই গি ডাক্তার সাব। আসসালামু আলাইকুম। এ বেটা, কই তো রুগী? ফেরত করে হরাইবার লাগি কইছি স্যার। ও আচ্ছা। ঠান্ডা লাগে গো। আল্লায় জানইন বানান করি পড়ের না কিতা। ইটা লেকিনটা করে না কিতা? না করা, বাজারো তো যাওয়া লাগবো। হুন্ডি আছে না কিতা? ডেলি ডেলি বাজার করা লাগবো। খরচপাতি লাগে দেখিয়া তো ম্যাডামে কয়। এ বেটা, আমার বংশ বুনিয়াদ কই কই খায় রে? খাইন তো তোর ম্যাডাম আর হাবি গুষ্টিতে ফাল দিয়া। স্যার, এক কাম করউক্কা, ফাল অগুন ভাঙ্গি দেইন। ওই, বাস্তব অখান করা লাগবো। ঠান্ডা লাগের গো। ও doctor sub, doctor sub. এ বেটা, দেখছেন কে আইলো? ও doctor sub, doctor sub, ও doctor sub, doctor sub. Sir, ফাড়া কম্বল গাত দিয়া নি কাঁপি কাঁপি রুগী এগু আইছে। ও চুপ। তুই মনে হয় করোনা রোগী, জলদি করি বাগা। ও doctor sub, doctor sub. অখন কিতা করতাম স্যার? এই, আমি চেম্বারো নাই, তুই জলদি বিদায় কর। স্যার চেম্বারো নাই, রুগী দেখাত গেছইন গিয়া। ও, হুনলাম চেম্বারো মাতর, তুমি কইরা রুগী দেখাত গেছইন গি। দূর মিয়া, আমি একলা একলা মাতিয়ার। তুমি করো, রক্ষা করো আল্লাহ। দেখি ও সাইন। ও ডাক্তার সাব, কই রে ও ডাক্তার সাব? ডাক্তার সাব, কই রে ও? ও ডাক্তার সাব, ডাক্তার সাব, নাই রে ও। তুমারে যে কইলাম মিয়া, আমার কথা হুনলায় না। ডাক্তার সাবে যেন আমারে দেখি লুকাই গেছে। আমি তো বুঝলাম। কই রে ও ডাক্তার সাব? ও ডাক্তার সাব, ডাক্তার সাব, ও সকালবেলা আমি আর করোনা নাই রে বা। মারিলাইছে রে। আপনে অনে লুকাই গেছইন নি? আপনে বারে আউক্কা। আমার তাপ রে বা। আমি করোনা রুগী নায় রে বা। তুমি হরো রে ভাই, আমি বারাইলাম। ভাই, আল্লাহ রে ভাই, তুমি হরো, আমি বারাইলাম। ঠিক আছে রে বাবা, আমি হরলাম রে বা। ও সোনার মাই গো, এখন চেম্বার তালা মারি বাদ। আমার যেন কিগে পিছেদি ডাকলো লাগে। কিতারে কিমত আলী, ডাকলে কেনে? আমি তুমারে মনে মনে খুঁজছিলাম। কেনে রে? কিগে যে কইছলো, মাইনালরির ফুড়িরে বিয়া করতাম। তুমার আগের বউ খুব ভালা আছিল। আমার আগের বউ খুব ভালা আছলো। বেটাইন্তর লগে উকি ঝুঁকি মারতো না, আল্লায় তাইরে বেহেস্ত নসিব করউক। ভাই, আমি গেলাম গি ভাই। হুন রে ভাই কিম্মত। ভাই, কিতা কইতা কও? আমারে যেতা যেতা কইছস, মানষর টাইন কইস না রে ভাই, ইতা শরম। ভাই, আমারে পাগলা পাইছইন নি কইতাম। দেখি, আছইন আমার লগে। সালাম আলাইকুম বক্কর ভাই। ওয়ালাইকুম। বক্কর ভাই, ভালা আছইন? ভালা না থাকলে রাস্তা বাজি আটিয়া যিতাম কিলান? তা অবশ্য ঠিক। আচ্ছা বক্কর ভাই, ভাবি ভালা আছইন নি? এই বেটা, দুনিয়ার অত খবর থাকতে ভাবির খবর জানতে চাস কিতার লাগি? না, মানে এমনে আর কি। এরে হুন আরিস, আমি কিন্তু তোর মতি গতি ভালা করি বুঝি। যাও রে বা বক্কর ভাই, তুমি তো দেখরাম কাপড়ে চুপড়ে বেইজ্জত করিলিবায়। এই বক্করে মিছা মাত মাতে না, যাও মাতে, হাছা মাত মাতে। বুঝছি রে বা ভাই, জিকানিটা আমার অপরাধ অইছে। অপরাধ অইছে না নি তে, তুই কেনে আমার বউর কথা জিগাইতে? আমার ভুল অই গেছে রে বা, ভালা থাকো, যাইরাম গিয়া। তাইন মনো করছইন আমি কুন্তা বুঝি না। আল্লায় বাঁচাইছে, হালার ঘরর হালা আইজকা চিল্লাইয়া আমার মান ইজ্জত মারিলিছে। একদিন তোরে যেন পাইলাই যেন আমার বাড়ির সামনে ঘুরাঘুরি, তখন দেখবে নে মজা। আইজ তুমারে যে সুন্দর লাগে, গাঁওয়ে দিয়া চক্কর দিলে হকল বুড়া দুরা বেটি। হকল কিতা লগ ধরলি মানে? ইখান আবার কওয়া লাগবো নি? এরে হুন ফুলবানু, আমার লগে টিটকারি করবে না। ইনো টিটকারি মারার কিতা আছে? দামান্দর লাখান যে সুন্দর হাজগুজ করছইন। আমি যদি দামান্দর লাখান হাজগুজ করিয়া থাকি, তুমার কিতা অসুবিধা আছে? আমার অসুবিধা অইতো কেনে? বরঞ্চ তুমি হাজিয়া পারিয়া থাকলে আমার যে ভালা লাগে। তোর যে কিলাখান ভালা লাগে, ইখান আমার ভালা করি জানা আছে। বিশ্বাস করো, আমি হাছাউ কইলাম। আমি বিশ্বাস করি, তুই যে আমারে নজর দিতে করি আ করি চাই রইছস। তুমি অইলায় গিয়া আমার সাধর জামাই, তুমারে নজর দিতাম না তো কারে দিতাম? অইছে, ফিরিতর মাত বাদ দিয়া কাম করো গিয়া। ঠিক আছে, ফিরিতর মাত আর মাতরাম নায়। অখন কও কুনবেলা আইবায়? কুনবেলা আইমু না আইমু, তোরে কিতা কইয়া যাওয়া লাগবো? মানুষটার লগে বালা মাতলেও মন্দ অই যায়। যাও তুমার জাহান্নামে। বেটাইন কই যাইবো না যাইবো, তুমরা বেটিন্তে তো তলাইতায় কেনে? বক্কর ভাই নি রেবো? অমলা তো আসলাম মনোহর। কই যাইরায় রেবো? যাইরাম তোর নানির গেছে। আমার নাইন্যে তুমারে এক গাঙ্গো নিয়া আগাইবা, আর এক গাঙ্গো নিয়া ওয়াসাইবা। এই বক্কর রে, অত দুর্বল ভাবিও না তে। দুর্বল যে না, বুঝতাম কিলা? এ, তুই আমারে কিতা বুঝাইতে চাইরে? তুমারে বুঝানির মতন ই জ্ঞান বুদ্ধি আমার অইছে না। এ, তেনা না পেচাইয়া কুনতা কওয়ার থাকলে সুজাসুজি একবারে কইলা। মনে যদি কুনতা না নেও তে কইতাম। কিতা কইতে? ঠিক আছে ক। নতুন ভাবিরে দেখলাম আরিসর লগে, কিতা কইতাম রে বা বক্কর ভাই? কুন জাগাত দেখছস? খালি ক আমারে। ও ভালোবাসার জঙ্গল আর কি। আইজ তাইর একদিন, আমার যে কয়দিন লাগে। রাগ কইরা কুনতা করা যাইতো না, যা করবায় ঠান্ডা মাথা করবায়। তুই খালি আমারে দেখাই দে, কই দেখিয়া আইছস? আমি কান্দাত যাইতাম পারতাম না। তুই আমারে দূরতি দেখাইয়াও হরি যিবে। তে অইলে চলো। কেনে যে তুমি বক্করর গেছে বিয়া বইলায়? ইনো আমার দুষ কিতা? তুমি আছলায় বিদেশ, আর আব্বা আম্মায় আমারে জোর করি বিয়া দিলাইছইন। এখন কত অসুবিধা অয় তুমার লগে দেখা সাক্ষাৎ করতে। এক কাম করো, তুমি একটা মোবাইল ফোন আমারে কিনিয়া দিলাও, তো তুমার লগে মাততে আমার সুবিধা অইবো। দুধর পিয়াস যুদি পানিত মিটানি যাইতো, তে তো অইছে। তে আমি করতামটা কিতা? এরে চলো, তুমি আর আমি কুনুখানো ভাগিয়া যাইগি। মা বাফর মুখো চুনকালি দিয়া যাওয়া ঠিক অইতো না। তুমি না করিও না ফুলবানু, তুমারে ছাড়া এক মুহূর্ত আমি থাকতাম পাররাম না। তাইন আমার বউর লগে ফিরিত মারাইরা। তুমি চিন্তা করিও না, যা করার আমি সুযোগ বুঝিয়া করমু। ঠিক আছে, কিন্তু আমার মনর অবস্থাটা একটু বুঝিও। আমি তুমার মনর অবস্থা বুঝি দেখিয়াউ জামাইরে ফাঁকি দিয়া তুমার কাছে আইছি। আচ্ছা, এর লাগি তো তাই আমারে কয়, বাড়িত কুন সময় আইবা? বেমারটা তো অনো। অনো তুমি আইয়া সব সময় আমার লগে দেখা করবা। করাইমু, ভালা করি করাইমু। ঠিক আছে। তুমি যে অখন আইলায়, তুমার মাখাল জামাইরে কই থই আইছো? হে? আমারে মাখাল কইলিলো, তার অত বড় সাহস। কাম নাই, কাজ নাই, টর টর করি আস্তা দিন চক্কর দে। দেখছো নি তাই লাঙ্গর গেছে বদনাম কিলা কর? এখনো বালা আছে, বক্করর মুখো লাত মারিয়া আমার গেছে আইও। লাত কে কারে মারে রে বুয়া, দেখা যাইবো। অনো উবারি আলা করো ভাই। চলো ফুলবানু, আমরা ওই সুযোগে ভাগি যাই। চলো, জলদি চলো। উবারে আরিসর বাচ্চা, আমি থানাত গিয়া এখনো মামলা করমু। তুই আমার বউ লইয়া ভাগি গেছস। ভুল আমারও অইছে, কেনে আমি বুড়া কালো বিয়া করতাম? এ সরস জনা, এ মাইনুর ফুয়া, আমার বউ থইয়া যাবে, এই আমার বউ থইয়া যাবে, ওই বউটা থইয়া যা।